హలో ఫ్రెండ్స్, ఈరోజు మనం 16 డాట్స్ 16 చుక్కల ముగ్గు చూద్దాం. 16 చుక్కలు 6 కాలమ్స్ 6 కాలమ్స్ పెట్టాలి. మనం చూసారు కదా, ఇక్కడ 16 డాట్స్ 6 టైమ్స్ ఇలా పెట్టాలి. ఓకే, 6 వచ్చే వరకు. తర్వాత మనం ఏం చేయాలంటే, ఇక్కడ చూసారు కదా, ఇలా గీత పెట్టుకొని ఇలా కలపాలి. తర్వాత ఇలా ఒక గీత గీసుకొని మనకి ఇక్కడ ఒక ఫ్లవర్ లాగా ఫామ్ అవుతుంది అన్నమాట. మళ్ళీ ఇక్కడ ఒక లీఫ్ లాగా వస్తుంది. మనం ఇక్కడ ఒక డబ్ల్యూ లా పెట్టుకొని తర్వాత ఇలా అన్ని విధాలు అన్ని సైడ్లు చేసుకోవాలి. సేమ్ ప్రాసెస్.